พี่น้อง ข้อยสิเว้าหัวอกเมียแทบแตกสลาย สามีถูกผัวจับ หาว่าเป็นคนเมา แต่ความจริงเขาไม่ได้เมา แต่เขาป่วย เรื่องมันมีอยู่ว่าพี่น้อง ผัวลาวนี่อายุ 42 ปี เป็นคนขับรถบรรทุกขนผักส่งผักว่าเถาะไป มื้อนั้นเกิดอุบัติเหตุไปชนรถอีกคันหนึ่ง ไปชนอีกรถคันหนึ่ง เขาเจ้าก็เอิ้นตำรวจมา พอแต่เอิ้นตำรวจมาปุ๊บก็จัดการล็อก ว่าเข้าใจว่าลาวเมา ล็อกแขน เอาแขนไขว้ทางหลัง แล้วก็ใส่กุญแจมือ พาขึ้นโรงพัก ไปโรงพักทันที มารู้อีกภายหลังว่าเขามีภาวะเส้นเลือดในสมองแตก เขาบ่ได้เมาพี่น้องเอ๋ย ลาวพยายามสิขอความช่วยเหลืออยู่ พอแต่เกิดภาวะสมองแตกนี่เด้อพี่น้อง คุณหมอว่ามันสิมีอาการเด่นๆ สามอย่าง หรือว่ามีอย่างใดอย่างหนึ่งก็ได้ ถ้าเกิดภาวะเส้นเลือดในสมองแตก หรือว่าภาวะสโตรกนั่นนะ หนึ่ง คือสิปากเบี้ยวทันที ปากนี่สิเบี้ยวทันที สอง พูดบ่ชัด พะนะว่าน่ะ สาม แขนขาอ่อนแรง จะมีอาการอย่างหนึ่งอย่างใดก็ได้ หรือว่าจะมีทั้งสามอย่างก็ได้ ปากเบี้ยว เว้าบ่ชัด แล้วก็แขนขาอ่อนแรง พี่น้องเอ๋ย ถ้ามีอาการจั่งซี้ คืออาการสโตรก สโตรก เส้นเลือดตีบ เส้นเลือดตัน เส้นเลือดแตก เส้นเลือดในสมองเนี่ย ต้องไปหาหมอด่วน ภายในเวลา 270 นาที หรือว่า 4 ชั่วโมงครึ่ง ต้องไปฮอดแพทย์ฮอดหมอ แล้วหมอเพิ่นสิได้ให้ยา แล้วมันก็สิรักษาได้ทัน ว่าซั่น คุณแพทย์คุณหมอว่าเป็น 270 นาทีทอง 4 ชั่วโมงครึ่งนี่เป็นเวลาทอง จะต้องพาไปหาหมอ แต่ว่าลาวนั่นป่วยเกิดเส้นเลือดในสมองแตก ผู้ผัวลาวเนี่ย ก็เลยเฮ็ดให้เกิดอุบัติเหตุขับรถไปชนผู้อื่น พอแต่ตำรวจมาฮอดปุ๊บ ก็หาว่าลาวเมา ลาวพยายามขอความช่วยเหลือ โดยส่งสัญญาณเป็นสัญญาณ SOS SOS เป็นสัญญาณสากลทั่วโลกเขาสิฮู้ ว่าเฮ็ดสัญญาณจั่งซี้คือขอความช่วยเหลือ คนธรรมดาไม่รู้ไม่เป็นไร เขาบอกว่าตำรวจจะต้องรู้ว่านี่คือสัญญาณขอความช่วยเหลือ SOS ว่าซั่นว่า เมียลาวก็เลยไปร้องเรียน อันสายไหมต้องรอด รายการสายไหมต้องรอดเป็นรายการดังพี่น้องเอ๋ย ว่าให้ไปตรวจสอบตำรวจกลุ่มนี้แหน่ เป็นหยังคือบ่พาผัวอีสันฟ้าวไปโรงพยาบาล ตอนนี้ผัวอีสันอยู่ใน ICU คุณหมอว่าหนักพอสมควร เพราะว่าใส่ท่อหายใจด้วย ยังไม่ตื่นตอนนี้น่ะ จากภาวะเลือดออกในสมองเนี่ยน่ะ เนื่องจากว่าไปส่งแพทย์ส่งหมอเพิ่นช้า พี่น้องเอ๋ย คุณแจ็ค ศรีสุรางค์ นักข่าวชื่อดัง ลาวมาสรุปไทม์ไลน์ว่า เวลาตี 3 40 นาที ตำรวจได้รับแจ้งว่าเกิดเหตุอุบัติเหตุรถชนกัน ตำรวจก็ไปภายในเวลา 8 นาที หลังจากนั้นตี 4 44 นาที ก็จับใส่กุญแจมือนำส่งโรงพักเลย เอาขึ้นรถไปส่งโรงพักเลย ตี 5 จั่งไปส่งโรงพยาบาลบางปะหัน พะนะว่านั่นน่ะ จากนั้น 10 โมงเช้าจั่งถูกส่งต่อไปโรงพยาบาลศรีอยุธยา โอ้ มันก็หลายชั่วโมงเติบ ก็บ่ทันแล้ว เส้นเลือดในสมองแตก พี่น้องเอ๋ย เมียก็เลยบ่พอใจ ก็เลยมาร้องเรียน พี่น้องเอ๋ย และคุณเมียน่ะบุกโรงพยาบาลทวงถามความยุติธรรมให้กับสามี พะนะว่า หลังจากถูกเจ้าหน้าที่ตำรวจบางปะหันรวบสามีส่งโรงพัก เพราะเข้าใจผิดว่าเมา ความจริงไม่ได้เมา มันเป็นอาการของโรคสโตรก พี่น้องเอ๋ย แล้วก็ลาวช็อกในคำถาม ถูกเจ้าหน้าที่ถามว่า แฟนเสพยาไหม แฟนเสพยาไหม ทั้งที่สามีลาวน่ะตื่นแต่ตี 2 ทำมาหากินขับรถเลี้ยงครอบครัว เป็นหยังจะมาถามคำถามแบบนี้ บ่แยกออก บ่ออกสติระหว่างคนป่วยกับคนเมาน่ะเนาะ พะนะ ลาวก็เลยมาร้องเรียนพี่น้อง โอ้ย ก็ตาลิโตนอยู่เนาะ บัดนี้ทางคุณแพทย์คุณหมอ นายแพทย์หมอหมูและสายไหมต้องรอด ก็เลยแนะให้รื้อระบบใหม่ ส่งโรงพยาบาลก่อน ค่อยจับทีหลัง เปลี่ยนมุมมองจากการจับผิดเป็นการช่วยชีวิตให้คนทันท่วงทีจะดีกว่าไหม พะนะว่านั่นน่ะ อุ้ย ก็ตาลิโตนอยู่เนาะ ลางเทื่อก็จักสิว่าจั่งใดเนาะเฮ้ย เนาะเฮ้ย เป็นกำลังใจให้เด้อเนาะ โอ้ย เนาะเฮ้ย ก็ซ่างไปเกิดอาการสโตรกขณะขับรถเนาะเฮ้ย โอ้ย ตาลิโตนชาติให้ บ่ได้ไปฮอดหมอทันเวลา ตอนนี้อาการหนัก พะนะว่านั่นน่ะ มาติดตามตอนต่อไป เพิ่นสิว่าจั่งใด ตำรวจเพิ่นกำลังตรวจสอบกันอยู่ พี่น้องเอ๋ย เสียงเอ๋ยคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ